ครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้อง มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวสตาร์เนาะพี่น้องเนาะ ก็มาเบิ่งงวดวันที่ 10 นำกันเนาะพี่น้องเนาะ นี่เนาะ สำหรับลาวสตาร์มื้อนี้เนาะ นี่ บัดนี้มาเบิ่งผลมันออกนำกันพี่น้อง ข้างล่างเนาะ ข้างบนออก 996 ข้างล่างออก 25 พี่น้อง เป็นไงพี่น้อง 25 ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ ก็เข้าที่ 25 ตรงๆ เนาะพี่น้องเนาะ นี่ สำหรับลาวสตาร์เฮาเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นะ ใครได้เนาะ บ่าวภูมิก็ดีใจนำเด้อพี่น้องเด้อ นี่ ก็ถือว่าปังเนาะพี่น้องเนาะ เอฟซีคนใดได้ก็ดีใจนำเนาะพี่น้องเนาะ ก็ไปตามกันต่อเลยเนาะพี่น้อง ส่วนของงวดวันที่ 11 เด้อพี่น้องเด้อ สำหรับลาวสตาร์เฮาเนาะ ก็ตามกันต่อเลยครับ งวดวันที่ 11 บาดนี้ งวดวันที่ 11 พฤษภาเนาะพี่น้อง สำหรับลาวสตาร์เด้อพี่น้องเด้อ หวยลาวสตาร์ งวดวันที่ 11 บนล่างคือ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุด สำหรับงวดวันที่ 11 เนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ การเด่น 8 กับ 9 คือเก่าเนาะพี่น้อง สำหรับตัวเด่นพี่น้องเด้อ มันเด่น 8 กับ 9 คือเก่าเนาะ นะ เด่น 8 กับ 9 คือเก่าเนาะพี่น้องเนาะ นี่ บาดนี้ก็มาจับคู่นำกันเลยพี่น้อง สำหรับสามตัวเนาะ 583 593 นี่คือชุดสามตัวเด้อพี่น้องเด้อ นี่ บาดนี้ก็มาจับคู่นำกันพี่น้อง ชุดสองตัวเนาะ 82 83 84 87 92 93 94 97 พี่น้อง นี่เนาะ สำหรับแนวทางเนาะ หวยลาวสตาร์เนาะ ของงวดวันที่ 11 เนาะพี่น้องเนาะ กันเบิ้ลไว้ 88 กับ 99 เด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ ก็ให้เด่นไปที่ 8 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ดีใจกับคนที่ได้เนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิแชนแนลนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับ